เป็นจังหวัดที่มีรายได้ต่อหัวต่ำ เว้าง่ายๆ ก็คือยากจน เป็นอันดับต้นๆ ของประเทศนะคะ ดังนั้นเรื่องแก้ปัญหาความยากจนจึงต้องอยู่ในใจของผู้แทนค่ะ นกเองได้พยายามเฮ็ดหลายเรื่องที่จะให้ชาวบ้านเฮามีรายได้อย่างยั่งยืนนะคะ อย่างเช่นนกยกตัวอย่าง 2 ปีที่ผ่านมานกได้มาต่อยอดให้สกลนครเป็นเมืองสมุนไพรค่ะ การเป็นเมืองสมุนไพรมันสิเกิดประโยชน์กับอ้ายน้องเทศบาลตำบลพังโคนศรีจำปาแนวใด ก็คือจั่งซี้ค่ะ อันแรกเลยล่ะค่ะ เมืองสกลเฮาได้งบ 60 ล้าน ในการเปิดวิทยาลัยการนวดแผนไทย เปิดอยู่เมืองสกลนะคะ อ้าว แล้วงบอันนี้มันจะมีประโยชน์กับเฮาแนวใด ตอนนี้นะคะ อันที่หนึ่ง เพิ่นเปิดหลักสูตรนะคะ การนวดและการแพทย์แผนไทย หลักสูตร 2 ปีค่ะ เรียนอยู่ มทร หรือว่าโรงพยาบาลอาจารย์ฟั่นปีหนึ่งค่ะ แล้วก็ไปฝึกงานอยู่ญี่ปุ่นอีกปีหนึ่ง จบมาได้วุฒิได้งานอยู่ญี่ปุ่น หรือกลับมาเมืองไทยก็ได้ อันนี้คือประโยชน์อันที่สองที่ไทเมืองสกลจะได้รับ อันที่สามค่ะ โรงพยาบาลที่เพิ่นเฮ็ดการแพทย์แผนไทยในเมืองสกลเฮานะคะ จะต้องไปร่วมโครงการเพื่อที่จะสั่งสมุนไพรทดแทนยาแพทย์แผนปัจจุบัน เว้าง่ายๆ ให้สั่งสมุนไพรกับเกษตรกร ปีนี้อย่างน้อยต้องสั่ง 50 ล้าน ปีหน้าสองเท่าคือ 100 ล้าน ปีต่อไปสองเท่า ต่อเนื่องกัน 5 ปีค่ะ โรงพยาบาลที่อยู่ในโครงการก็หนึ่ง โรงพยาบาลอาจารย์ฟั่น สอง โรงพยาบาลหลวงปู่แฟบ สาม โรงพยาบาลหลวงปู่มั่นอยู่บ้านม่วง แล้วก็โรงพยาบาลสว่าง ตอนนี้เพิ่นก็เริ่มสั่งสมุนไพรกับพี่น้องประชาชนเป็นที่เรียบร้อย ถ้า